করিও না রে বা, দামান মানুষ। কান্দিও না রে বা, কান্দিও না, সুন্দর করি খাইলাও। হউর বাড়ি আইছো তুমি, আর আমরার একমাত্র দামান, তুমার হউররে দিয়া আমি আরক প্লেট ফাটাইয়ার, তুমি খাও রে বা, খাও। এমলা তিন প্লেট কাটল খাইয়া আনছে, সারা গাঁও সবার কাটল খাইলিতো না, কিতা দাম দে, কিতা করতো খেয়ালর মাঝে। আমি মনো করছিলাম, মনো কয় তুমারও দরিয়া বড়, এলকু দেখিয়ার না, তুমার থাকি আরো বড় দরিয়া তুমার দামান্দর। ওই বাবা, আমি ইখান বুঝলাম না, বাড়িত তো তাইন ইলা কাটল উটল অততা খাইন না, তান কিতা উফরি উফরি লাগছে নি? ও, ইলা তো আমি কেউরে খাইতে দেখছি না, মাই গো মাই, আমিও তো খাই, কিন্তু ইলা তো খাই না। একটু দেরি অয় যদি এর মাঝে কান্দা ধরে, মাই গো মাই, আর ইনো যেন আমরা মাতরাম, যদি হুনে তে আরো বিপদ অইবো। এরে, ও ভাই, আও চাইন। কই গেলা, এ ভাই, আও। ফুরিয়ে কুন সময় ফোন করছে, দামান বেটা লইয়া বাজার উজারো যাওয়া লাগবো নেন। কত সময় লাগে নি তুমার? আমার তো তুমার লাখান অত রেশ নাই, বাড়ি যাইতে তো থুড়া ফুরসত দিতায় না নি কুনু। এরে হুনো, ফুরিয়ে কুন সময় ফোন করছে, তারা আইওর, বাজার উজারো যাওয়া লাগতো না নি? বাজারো তো যাইতাম, ও কি আন্দাজর রইদ উঠিছে, থুড়া রইদ খান দিক লোক যাইমু, যাইমু, আইতরা তো বালা কথা, দামান্দ আইতরা, ফুরি আইতরা, আট কবার। তে আমি রান্ধতাম উনতাম না নি, কুন সময় ইতা করতাম? তারা আওয়ার পরে নি? ও, তো শরবত টরবত তো আনতে গিয়া। আইলে তো এখন দেওয়া লাগবো। থুড়া ফার্মেসি খান বন্ধ করবায় নি, থুড়া বন্ধ করবায় নি? আমারে কুনতা কইতে দিবায় নি? দিতায় তো বালা কথা, আমিও তো কইয়ার দিতায় তো, দামান্দরে দিতায়, ফুরিরে দিতায়, দিতায় করি তো আনতাম। ইখানো ঠিক আছে, ই আন্দাজর গরম আর রইদ কও, ই গরমর মাঝে, রইদর মাঝে আমি কিলা যাইতাম কও? থুড়া আগ ছায়া পড়উক, পড়ার বাদে যাইমুগি, গিয়া লইয়া আইমু। দামান তো আইতরা খাইবা, ইখান ঠিক আছে। খাইতা দামান্দর জাত, ইতা খাওয়ার জাত, ইতা খাইন, খাইতা। ওই, দামান্দর জাত ইতা তো ঠিকও আছে, খাইন। খাইন গেলা, ইতা তো বদনামও গাইনলা। তে, এখন তুমি জানা যাইতে অত দেরি কররায়, তুমি কুন সময় যাইতায়, কুন সময় লইয়া আইতায়, আইয়া যদি বই থাকে, শরবত যদি এক গ্লাস খাওয়াইতে পারি না, তে বুঝরায় নি কি জাত বদনাম খান করবো, হনো গিয়া। আর একখান কথা হুনো, আইতে সময় আম কাটল কিছু লইয়া আইও, বিশেষ করি কাটল আনিও, ইতার গাঁওত বুলে কাটল নাই। ওই, কাটল উটল নাই, ঠিক আছে, তারার এলাকাত কাটল যা দর। ওই, ওই। ঠিক আছে। আমারে তো কইতরায় বড় চাইয়া লইয়া আইয়া আনতাম, কিলা আমার তো নাই, আমি টানতাম পারিয়ার না, কাটল। আরে, টুকটুকে আইও চাইন। তুমি তো আছো খালি পয়সা বাঁচানিত, টানি ছেঁচড়াই লইয়া আইবায় ব্যাগ। কুনু রকম টুকটুকে উঠিয়া লইয়া আইও। কাটল গু একটু বড় আনিও। এর বাদেও তো 3-4 কুড়ি অইবো, এগু কাটলর দর বড় কাটল আনলে। আচ্ছা, ও কিতার লাগি নায়, ফুরি যেহেতু আর দামান্দার, লইয়া আইমু কাটল লয়। কাটল। আর ও খাইলু দেখলাম, অত বড় কাটলর মুঠি খাইছো। ওই, তুমি যেন এক মাত মাতরায়, অত বড় এগু কাটল, এগু তো আমারও লাগি গেছে। এগুর মাঝে কয় রুয়ার আছিল, মানে 20-25 রুয়াও আছিল না। আমার এ পেটর এক কুনাও ভরছে না। এর লাগি কইছি, একটু বড় চাইয়া আনি, পারলে দুইটা আনিও। হাছানি, আমিও তো তার লাগি কই, কই কাটল, পাকনা কাটল ঘরো থইলাম, তুমি একলা খাইলিছো। তুমার পেটিগুনি অত দরিয়া অইছে, আগে মনো করতাম ভাত চাইত মনো বেশি বেশি করি খাইতা, এলকু দেখিয়ার না আম কাটল তুমি বলান বলান খাও। তুমার ভিতরে তো খুব হিংসা, হ্যাঁ? আমিও 2-3 রুয়া কাটল খাইছি, ওরে তুমি ওলা মাতরায় নি, হ্যাঁ? কাটলে না খাইছি, অত হিংসা করো কেনে খানি ও, হুনই না, আমি হিংসার কিতা কইলাম, কাটল তো আসলো বালা কথা, 20-25 রুয়া ওয়ালা, আমারে তো 2-4 রুয়া দিলেও পারতায়। আচ্ছা, ইতার লাগি নায়। কই আর কিতাতে, আমারও অইছে না, তুমারে দিতাম। আর তুমি এর মাঝে সামনে আছলায় না, সামনে থাকলে তেও বুতা উতার থাইকা বড় বড় অগুন লইয়া দিলাম। না, বুঝ পাইয়ার, বুঝ পাইয়ার। না, বড়ার কথা অত নায়, তুমার যে দরিয়া পড়তো কিলা। আচ্ছা, ইতার লাগি নায়, ইটা এমনে তামা করলাম আর কি। আনমু, যাইয়ার বাজারো যাইয়ার লইয়া আইমু, লইয়া আইমু। যদি আনতাম পারি না, তে টুকটুকে লইয়া আইমু, কিতা করবায়? ওই। আনতাম পারি না, নাই, লইয়া আইও। ওই যাও। বাটর কিল বুঝে গিলা এক কথা আছে না নি? তাও, তাও খাইলিছো তুমিও। তুমি আর দাম দর উঠিয়ালা, তুমিও খাইতায়। খাইবায়, ইতার লাগি নায়, খাইবায়। তোমরা যদি না তুমি খাইতায়। গাড়ি গাড়ি কইয়া গাড়ি আর পাইলাম না, আইলাম হউর বাড়িত আরো। এরে, আমার আব্বার বাড়িতে যাইতায়, কুন্তা নিতায় না নি? নিমু, তুমি ঘুমটা দেও, ঘুমটা খান তো, ইয়া আল্লাহ। মানষে কিতা কইবা? ইতা বাপর গাঁও অইলে কিতা ঘুমটা আইতারে নি ওলা? নিতাম তো কিতা নিতাম? তখন তুমি দেখো কিতা নিবায়। কিতা নিতাম? যেতা নিমু গিয়া, ও দোকানঘর পাইলে নিমু। আস্তে আস্তে, গরম লাগের নি তোমার? না, না, বাতাস লাগের, ঠান্ডা। ঠান্ডা লাগে, বাতাস আছে, তাহলে আটিয়া যাইছি। ওই আটিয়া যাই কি? ওই, ওই। গোটা 50, কাটল আইও, গোটা 50, বেশি পাকতো, বেশি বহুত পাকতো, ইটা সবজি দি খাইতে বহুত ভালা লাগবো, নালির শাক দি খাইতে। আইও 50 টেকা গোটা, খাইয়া দেখবা একবার, খাইলে হিরিয়া আইয়া নিবা, কাইল 10 টেকা বেচিছি ও জাগাত বইয়া। এখন দেখি এগু মানুষ নাই ই সাইডে দি। আইবা, মনে হয় বেটাইমে আইয়া বই গেছে, আইবা। আইও, আইও, 50 টেকা গোটা, 50 টেকা, 50 টেকা, 50 টেকা, আইও, আইও। ও, কে কিতা চিল্লায়? ও দেখি কাটল লইয়া বইছে। কাটল? তে কাটল নিবো কি? কাটল। আচ্ছা, তে যাও। একটা, হ্যাঁ? তে যাও, দেখো। এই বেটা, কাটল কত? ইগু তো আমরার এলাকার মানুষ নায়, ইগুরে তো দাম বাড়াইয়া কইতে লাগবো। ও ভাইসাব, কাটল, কাটল ভাইসাব, এক নম্বর কাটল। ই মার্কেটো ইলা কাটল নাই, আমি যেলা বেচি কাটল। একবার নেও, নিলে তুমি বুঝ পাইবায়, এক কাটলর ভিতরে 3 কেজি মিলে বিচি, বুঝছো নি? একবার নেও তুমি, নিয়া বুঝ পাইবায়, খাইয়া দেখো। আচ্ছা, বুঝলাম তোমার কাটল খুব ভালা, অখন দাম কত ইখান কও। দাম? দাম অইন্য খান তাই বহুত কম আমার ইনো। আচ্ছা, তুমি নিলে 200 টেকা দিলাইবায়। খাইছে রে, এগু তো বড় আলুয়া দেখে রে। ইয়া, সুবহান, আমরা ইয়াতে একটা কাটল 500, 600 টেকা, আর হে 200 টেকা, এগুনে আলুয়া খান তাই চুরি করি ফেলেছে, লইলাই। ও, তে দিলাও এগু। দাম মনে হয় কম কই দিছি। আরো 200 টেকা যদি বাড়ান কইতাম, তো 200 টেকা, আরো 200 টেকা দিলে অনে দাম। দাম তো বেশি অই যায় বা। এরা তুমি কিছু কমাইয়া কও। ও, আবার থুড়া কমাইয়া দিমু, 10 টেকা কম দিমু। না ভাইসাব, ভাইসাব, কম অইতো না, দাম কম অইতো না। না রে বা, আমি তোমার ও বাড়িত আরো বিয়া করি, তোমার কিবা ময়ূর ঘরো বা, তাহলে ঘরো পড়তে পারে। বাড়িত গেলে মারবা, ইতা দামে কমে যদি বেচিতে বাড়িত গেলে না রে বা, না রে বা, হউর বাড়ি দিতাম, মান সম্মানর ব্যাপার, একটা কাটল নিতাম, বুঝছো না নি? 10 টেকা কম দিমু, মানিলাও। দুইটা নিবায় নি? ও নিমুগি আর কিতা, আল্লাহ, দুই নিমুগি। তে 50 টেকা গোটা দিবায়। 50 টেকা না বা, বেশি অইছে, 50 টেকা বেশি লাগছে, 60 টেকা দিমু। না, আর বা 60 টেকা, 60 টেকা কম অই যায়, 60 টেকা কম অই যায়, 50 টেকা দিবায় তুমি। তোর বেটা নিজর এরিয়ার মানুষ, 60 টেকা দিমু, কিতা কই? 50 টেকা বেশি উপরে উঠি 60 টেকা মারবা বাড়িত গেলে, 50 টেকা, আমার 60 টেকা কম অই যাইবো, 60 টেকা অইতো না। এরে 50 টেকা অইছে, 50 টেকা দিয়াউ লইলাও। তোর বেটি বেশি বুঝো নি, 50 টেকা বেশি না, 60 টেকা তো বালা, 60 টেকা দিমু বা। না, না ভাইসাব, অগুত 50 টেকা দিবায়, অগুত 50 টেকা দিবায়। দুইওগে নি? ও। দুইওগে 30 টেকা দিমু। না রে বা, না, না, অইতো না, অইতো না ভাইসাব, অইতো না। এরে লইতায় নি লও তাড়াতাড়ি। এটাই আমি আর কমে পারতাম না, 60 টেকায় আমি পারতাম না ভাইসাব, 50 টেকা দেবার লাগবো। অগুর 50, অগুর 50। না, না, এখানও নিমু। এই নাও। লইতাম কিলা এখন এগুলো আমি? তো দুইটা অগুর আরেক দেও। দুইটা নি নিতায়? ওই, ওই, দুইটা নিমু গিয়া। আচ্ছা, তে চলো। মানতায় না 60 টেকা, না, না নি? 60 টেকা পয়সা পারতাম না। আও, আও। আমি পড়লে খালি তো বাজু। আস্তে আস্তে আও। ও চিন্তা করো, টাটা রইদর মাঝে কাটল, কাটল। কুটুম খেসাইতা নিতা আরো মহা সমস্যা, ফুড়ি আইতা, দামান আইতা বুলে, ও কাটলর গন্ধে মাথায় ঘুরার। কিলা লইতো? হউ দে, হউ চাও। আগে গাড়ি পাইছি না, এলকু আইবায় তো, এলকু আইবায় গাড়ি লইয়া ফেট ফেট ডাকাইতরায়। আগে পাইছি না, গাড়ি অখান লইয়া আগে আইতায় পারছো না নি? আগে ও 3 মাইল জাগা আটি আইয়ার বন কুনাকুনি, এলকু গাড়ি লইয়া আইয়া ফেট ফেট ডাকাইতরা। নাকর আগে চিন্তা করতরায় নি। যে সময় আইতা, হি সময় আইলায় না রে বা, গাড়ি এখান পাইলাম না, আটতে আটতে আইয়া 3 মাইল জাগা বন কুনাকুনি, এলকু আইয়া, ও না, উড়া বেড়া করতরায়। সময়ও তো পাইতায় নায়, গাড়ি ঘুড়ায় কতখান, কুন্তা পাইতায় নায়। আর বেটাইমে দেখবায়, তুমার নাকর আগেদি উড়া বেড়া করতরা খালি গাড়ি ঘুড়া লইয়া। ও যে বয়স্ক মানুষ, অতখান জাগা কাটলগু লইয়া আইয়ার কিলা। নাকর গেছে দম আইছে, এর মাঝে ফাকনা কাটলর গন্ধে আর মাথায় ঘুরার, মাথায় ঘুরার। কিতা করবায়? হি দরিয়া আল্লাহ খানো গেলা। ওই খানো বে। পারলে বারইয়া নে কাটলগু, নইলে ফালাই দিয়ার চাচির চেষ্টা করিলিমু। আমার জানো ধরিলিছে। আইলে নি ও বারইয়া খানো গেল। আইছো নি তুমি? ওই এক কাটল লইয়া আইলায় নি তুমি? চিন্তা করে নি এক কাটল, অগু, অগু ধর, অগু ধর, ধর। না, পাইতে পারো না নি, এখান লইয়া আইছো, আবার অগু ধর, অগু ধর, অগু ধর। তাই দুইটা আনতায়। এর মাঝে আর কিচ্ছু ব্যাগও নাই। ব্যাগ নাই আমার। অত নমুনা করিও না, এক কাটল আনিয়া কিতা অত হেরান অই যায় গেছো নি ফট করি। এই, এক কাম কর, ঘরো যদি শিয়া বেন্দা কুন্তা থাকে আনি আমারে দুগু বাড়ি মার, দুগু বাড়ি মার। কুনু যদি আদাওতি থাকে তোর লগে তে মিটাইলা। চিন্তা করো, ঠাটা রইদর মাঝে আমি যে 3 মাইল জাগা আটিয়া, গাড়ি ঘুড়া কুন্তা নাই, বন কুনাকুনি অগু লইয়া আইয়ার আটি আটি আবার জিবা ভাই। চিপা পথেদি নাকর গেছে দৌ আই গেছে, কাটলগু বইয়া আনছি। আমি আমার ঠনাইটা নিতাম পারিয়ার না, এর মাঝে কাটল, এর মাঝে এগু আনছি, তোর বরের না, তুই কইতে দুগুয়া আনতাম, দুগুয়া আনতাম। অইছে, অইছে, এক কাটল লইয়া আইয়া অত নমুনার মাত মাতিও না, বুঝছো? তুমার যদি দুইটা আনার ইচ্ছা থাকতো, তে টুকটুকে উঠি আইলায় নে। তুমার ইচ্ছাউ একটা, খালি অউ ফুড়ি আর ফুড়ির জামাই আইরা, এর লাগিয়া। জানা আছে হকলতাউ, খালি ফুড়ি আর ফুড়ির জামাই আর অউ অতার লাগি লইয়া আইছো কাটল, নাইলে তো আমি এখান কইয়া আনাইতে পারি না। এও যেন হেদিন কুটিমুটি এগু আনিলিছলায়, কত কথা হুনাইলায় আমারে। ও হুনো, ও হুনো, এই এক কাম কর, এক কাম কর, আমি যেখান বুঝার বুঝিলিছি, তুই আমার লগে আইও বাজারো, হনো বইয়া যগু পারস তোর খাইলিবে, কাটল হনো বইয়া খাইবে, ও উঠাইলিবে, আইও। অইছে, অইছে, জানা আছে হকলতাউ। আর তুমি আর আমারে লইয়া যাইবায় কাটল খাওয়ানির লাগি বাজারো। অইছে, মাতরায় যেন অখানউ বত্তা। এক ফরমাদর মাঝে পড়লাম না কিতা? এই, এক কাম করি, কাটল অগু লইয়া যাই গিয়া আমি বাজারো ফিরতি। লইয়া যাইতায় তো, বাজারো লইয়া যাইতায় না নি? তুমার কিবা আরো একগু আছে বাজারো, এর লাগি তো অগুরে নিয়া খাওয়াইতায় কাটল। এক কাম করো, অইছে আর গলান্তর তোর কাম নাই। যাও, কাটল অগু নিয়া ঘরো থও, নিয়া যাও, অগু নিয়া তুই যাও, যাও। আচ্ছা, অইছে, অইছে, আনছো তো এক কাটল, আবার কইরায়। আচ্ছা, আমি রাখি আইয়া। রাখিয়া উঠি যাও, রাখিয়া উঠি যাও। এক কাটল আনছি, তুমার লাগি সারা বাজার লইয়া আইবা। কইলাম তো, বেশ আমার দুধ রাখে, যাইও বাজারো। বাজারো গিয়া আমরা খাইয়া আইবা কাটল। এরে, ও, কিতা জানো, কাটল লাগু ফাটিছে নি মাথাত। আর রস অয় না নি, এমন মিঠা। অইছে, অখন চুপ করো, চলো। আস্তা মাথায় মুখে গলায় উলায় রসে আটা আটা অই গেছে। ইয়া, ও আব্বা নি, ও আব্বা, আইছি বা। যা, যা, দামান আইছে, দামান আইছে। ওরে গো, ওরে, ওই, ওই। ওই, আইও, ওই, আইও বেটা, আইও। রসে আর মাথায় দে, ওইটা তুমি খাইতে আরাম পাই ভাই। আইও বেটা। ওরে দিয়া রে তোরা। হারছে, হারছে, পড়িয়া হারছে। এই, ধরো, ধরো। দামান ধরো, দামান। কাটলে রে, কি টান দিয়ে ধরো। ও, দেখি, দেখি, ও, চিন্তা করো। দেখি, দেখি, দেখি। নামাও না তুমি। ওকে, ধর সাই, ধর সাই। হ্যাঁ, ধরলাম, ধরলাম। নেরগি, নেরগি। হারছে, হারছে তোর। ভাই গো, ভাই, ওজন আছে রে। এই, এই, ধর, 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 ওজন আছে। ওকে, ধরো, ধরো। আচ্ছা, আচ্ছা, দেখি, এদিকে দাও, এদিকে দাও। ওকে, ধরো, ধরো। দেখি, ওই ওল্লা, হাত না কাটল। ইয়া, ইয়া রে বাবা। হেরান অই গেছে রে বা। কোনো বো। বো, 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 বো। ইতার আর কাম কিতা বেটা, হে? এর মাঝে অপরাহ্ন, ও যে দুগা লইয়া আইলায় হো। আমি এগু আনছি, বুঝছো না, থুড়া আগে যে টেনশন আইয়া আনছি রে বাবা, এই গরমর মাঝে তুমি দুগা লইয়া আইলায় কিলা? ওই, ওই, দামান্দে কি কষ্ট করি কাটল দুটা লইয়া আইছইন, আর তুমি যেন একটা মাথা মাতরায় আর কি। ও আম্মা, আব্বা কই? ও আব্বা, আম্মা কই? এটা তুমার কিতা হুশ ধরি লাইছে নি? আম্মা, আব্বা তো সব সামনেও আছে, তুমি দেখরায় না নি? ওই সে গো ভাই, আর বকিস না, আমি যেখান বুঝার বুঝিলিছি। গরমে, গরমে বেটাগুর মাথা উঠা জাগাত নাই, এর মাঝে বান্ডা বান্ডা কাটল দুগা লইয়া আইছে মাথাত করি। তুমি নি বইয়া কিতা দেখরায়? লেবুর শরবত উরবত এখন যাইয়ার, যাইয়ার। খেরেস্তেল আনিও গো, আম্মা খেরেস্তেল আনিও, চুলে উলে ছটা লাগি যায়, তাই খেরেস্তেল মাখা লাগবো। খেরেস্তেল মাখি দেয়নি। ওই গো মিঠা তেল আছে, থুড়া মিঠা তেল দিয়া ওই, এটা ওই, দেখেন, আচ্ছা, দিও। আচ্ছা, আচ্ছা। ইতার লাগি না। ইতার আর কাম কিতা বেটা? ওই, ইতা আনলে ওই, ফাটতায়। দুইটা খানি আনলাই। ও দামো হস্তা আনি, তাইন কইলা হস্তা। আমি কইছি এখান লও, তাইন দুখান লইয়া আইছইন। হস্তা কত করি দাম ইতা? 50 টেকা দি লইয়া আইছইন দুইটা। হ্যাঁ? ওই। কত দরদি কাটল লইছো নি বেটা, 50 টেকা দি দুগু লইলায়। 10 টেকা, 15 টেকা গুটা কাটলর, আর তুমি 50 টেকা দি দুগুয়া লইলায়। অইছে, অইছে। তুমি যেন এক মাত মাতরায়, 10 টেকার 15 টেকা, তুমি দেখি একটা লইয়া আইলায়। অইছে, তুমি আইলে ফাহনামি করার কাম নাই, যাও বাজি লেবুর শরবত, তুমি তো কত ফুটা আনিয়া দেও, আর তুমার লগে গরু বুঝা পাড়া হলিয়ার দাম দর সামনে। আমি 60 টেকা কইছি, বেটায় তো মানে না, বাদে কয় 50 টেকাও দেওয়া লাগবো, বাদে কইলাম যখন হউর বাড়ি যাইয়ার তে নেই কি, ও 50 টেকা দিয়া লিছে না, 60 টেকাও আমি কইলাম কমাইয়া, মানছে না। অইছে, অইছে, ইজ্জত তো দিলিছ অখন না নি? অত যদি বুঝতায়, তে আগে আনলায় না। ওগো আম্মা, তুমি তাইন অখন কিতা করতায়? খালি দরবার করতায় নি না আমরারে ঘরো নিতায়? না গো আম্মা, আমি অনো বই কাটল খাইয়া, অত কষ্ট কাটল, আমরা তো এটা পাওয়া যায় না। আর আনছি দুইটা, দুইটা কত দিছিলাম, 50 টেকা, 50 টেকা দিয়া আনছি। ঢাকাত খাইলে আগে, খাইয়া বাদে ঘরো যাইমু। এনে মজা আছে, রসটা মিঠা, মাথা বাইয়া পড়ছে না, যে মিঠা। ও বেটা, খাইবায়, খাইবায়, তুমার হরিয়ে গরু নিয়া ভাঙ্গি ভাঙ্গিয়া দেখায় বাদে খাইবায়, বুঝছো না নি? ও সেইটা কিতা করে? খাইবায় রে বাবা, কইলাম তো, এক কাম করো, নেও। ও, চলো ঘরো, চলো ঘরো গিয়া খাইবায়। ও, ঘরো নিয়া, ঘরো নিয়া খাইবায়। পারতাম না এক লগে নিতাম। আচ্ছা, অসুবিধা নাই, অইবো। ও, ফুড়ি এগু নিবো, না, না, আমার ফুড়িগু এমনেও রাগ অই গেছে। মনে হয় দামান্দে কিচ্ছু খাওয়ায় না, ও, বাবা। হুনো, আন্দাজি মাত মাতিও না, বুঝছো না নি? রাগাল লাগাইও না তুমি, বার বেজাল খান করিও না। ইয়ো করো। আচ্ছা, বুঝছি। আচ্ছা, আরে তুমি কিতা কররায়? ঘরো গিয়া খাইবায় তো। দেখলাম বিচি আছে রে ভিতরে। আচ্ছা, চলো, ঘরো গিয়া খাইবায়। দামান্দে এখান লইলাও, আমি এখান লইলাম। হ্যাঁ, লইতাম নি। নাও, নাও, যাও, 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 ঘরো যাও, ঘরো যাও। পারো গো, হরে কাটল ফালাইয়া মারিলি মারো। গন্ধ তো সুন্দর। যাও, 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 ঘরো যাও, ফ্যানর তলে বস, ফ্যানর তলে বস। কাটল তো মানে স্বাদ অইবো, গন্ধ সুন্দর। ও, তুমি তো কাটলর লাগি জান তোমার লটকি রইছে, যাও কাটল, কাটল হইতাম, যাও, উঠি রইল, উঠি রইল, চিন্তা করতায় নি, কাটলর লাগি জান লটকি রইছে, যে বাজার থাকি গিয়া টেনশন অইয়া আনছি, এগুয়ার বাদে অন্য দাম দিয়া আনছি, দুইটা এখন খাও, তোমরা হরি, হরি আর দাম দে, কাটল খাইয়া বলবো, আমার লাঠি তো ভালো গেল, লাঠি। আইছি, আইছি। ও নাও, ধরো। ও, তোমারে খাইমু কিলা বে? খাও, তোমার নু কাটল খাইবার খুব ইচ্ছা অইছে। ইচ্ছা অইলে কিতা অইলে, ইগুন দিলাইলে মনো করো ছয় কাটল এখান আমার বংশর কুনু কেউ তোরা খাইতে পারতা নায়। আচ্ছা, যতখান খাইতে পারো খাও। ই বেটায় খাইতা না নি, হউর বেটায়? তাইন খাইবা নে, তুমি খাও। কইলা তুমি খাইতে পারতায় না, অখন দেখি সব শেষ করিলিরায়। আমারে কইতাম নি আরেক প্লেট আনিয়া দিতা। দাঁড়াও, আমি কইয়া আইরাম। ও, বুঝছি, বুঝছি। ইনো শরমের কিতা আছে? আমার আম্মা আর তোমার আম্মা কিতা আলাদা নি? দাঁড়াও, আমি আম্মারে গিয়া কইয়ার, দাঁড়াও। মারিলাও, মারিলাও আমারে। কিতা বা দামান, তুমি দেখি আমার মতো কাটল খাইতে খুব ভালা পাও। নেও, নেও, খাও। সোনা বিয়াই রে গো, আমার আর কাটল দিও না। কিতা বা খাইতায় না কেনে, রাগ গুসা করিলিছো না কিতা, হে? থুড়া ভাংতে দেরি অই গেছে এর লাগি, ইতা করিও না রে বা, খাইলাও, খাইলাও। তোমার ভাল লাগে জানি। আমার এখন গাড়ি দেও, আমি বাড়ি যাইতাম কি? না রে বা, ইতা কইও না। আমার কাটল কাটলিয়া বেমার অই যিবো গো। কিতা লাগি কাটল আনলাম? সোনা বাবা রে বা, খাইলাও, খাইলাও, ইতা করিও না। নিজের আতে ভাঙ্গিয়া লইয়া আইছি তোমার লাগিয়া। ওই নেও, খাইলাও রে বা, ইতা করিও না। রাগ গুসা বাদ দেও। খাও রে বা, খাও। ওই নেও। আর বেশি গুণ রে বা, খাইলে বা ভালাই। আচ্ছা, তা হোক, আমি পরে পরিষ্কার করমু নে। যে চিন্তা করিও না, তোমার হউরে আরো প্লেট ভাংরা লইয়া আইবা। খাও, তুমি ইয়ে করিও না, গুসা করিও না রে বা। ও প্লেট লাস্ট নি রে গো। না, না, হউরে আরো প্লেট আনরা, তুমি আরো লাগলে আরো ভাঙ্গিয়া দিমু নে। খাও, খাও, খাও। ইতা করিও না রে বা, দামান মানুষ। কান্দিও না রে বা, কান্দিও না, সুন্দর করি খাইলাও। হউর বাড়ি আইছো তুমি, আর আমরার একমাত্র দামান, তোমার হউররে দিয়া আমি আরো প্লেট ফাটাইয়ার, তুমি খাও রে বা, খাও। খাও রে বাবা, খাও, কান্দিও না বাবা, বাবা, কান্দিও না। ও, আমি তোমার হউররে দিয়া আরো প্লেট ফাটাইয়ার, খাও। ইতা কিতা করো তুমি? তুমি অনো কাটল, আমি কইছি কাটল ভাঙ্গিয়া তুমি লইয়া যাইতায়, আর তুমি অনো বইয়া বইয়া খাইরায়, হিবায় দামান্দে বইয়া কান্দের। ইয়ো, হুনো, কান্দি তো কিবা, তুমরা নু দিলায় নিয়া, ফুড়িয়েও নিয়া দিল, তুইও আরে নিয়া মাতিও না, দুই থাল দিয়া হারছি, তেও একটু লেট অইলেও কান্দা ধরে। যাও লইয়া যাও, সুবে লইয়া যাও, তোমার অনো খানি, তোমারও জ্বালা উঠি গেছে অখন। তুমি নু কাটল খাও না, বাজার থাকি এক কাটল আনলা, অখন দেখি অনো দেখিও লাগি গেছো খানি, সুবে যাও, সুবে যাও। ও, তিনটা না চাইরটা খাইলাম মাত্র। তাই নি যাও, বেটায় আবার কান্দা ধরবো। কিতা করবা, ইয়ার মুসিবতো পড়লাম নি। কাটল টেনশন আইয়া আনিয়া বুড়া খাইলো, কাটল দুই চাইরটা খাইতাম পারলাম না, খাল দামদর কারণে। ওইটা। আমিও তো খাইতে পারলাম না। ওইটা। ওইটা। কান্দিও না রে পুত। ও, আমিও ভাঙ্গাত লাগিয়া দেরি অই গেছে, বুঝছো নি? খাও, খাও। খাও, রাগ গুসা করার কিতা আছে? ওটা তোমার হড়িয়ে কইলা, তুমি বুলে গুসা করছো। গুসা করার কিতা আছে? খাও। না, আব্বা বেশ খাইতাম না, দুই চাইরটা খাইলে খাইমু। খাও, খাও। সারার বাদে বেটা, দড় কাটল অইলে নিজেও খাইতাম পারি না। পেট কিতা অইছে? ও পেট বড় অয় রে বাবা, পেট বড় অইলে বালা, খানি বেশ ধরে, খাও। ও আব্বা, আব্বা রে ও, সোনা ভাই রে বা, আমার এখান অটো আর না কিচ্ছু মিলাইয়া দেও। আমি বাড়ি যাইতাম গি, এখান গাড়ি মিলাইয়া দেও রে বা। আমার পেট বাস্ট অই যিবো রে বা। ও হুনো, ও বেটা, অত রাগ গুসা করা বালা নায়। তুমার হড়ি অত আরাজ খরাজ করি গরমর মাঝে রান্ধিছে, মাছ, মাংস, ডিম, ভাত চাইরগু তো খাইয়া যাইতায় না নি, কুনু কিতা কও, যাইতায় গি কিওর? এর মাঝে ফুড়ি লইয়া আইছো বেটা, তুমি তাইরে থইয়া যাইবায় গি কিলা? যাইবায় 2-4 দিন থাকিয়া, খাইয়া দইয়া আরামসে যাইবায়, ফুড়ি লইয়া আবার ফিরিয়া যাইবায়। তাইরে কইও রে ভাই তো। কি কিতা কস বেটা? ভাত চাইরগু খাইয়া যাইবায়, বেটা, অত রাগ গুসা বালা না, খাও, কাটল খাও, খাও রে বাবা, খাও, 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 শরমাইও না বেটা, ইনো ঠিকান, তুমি আমার ফুয়ার লগর ফুয়া, খাও, খাও। কান্দিস না রে বাবা, কান্দিস না, আমি মুখ ধরাইতাম পারি না, মানুষর কান্দা দেখলে, কান্দিও না, খাও, খাও বাবা, খাও। আমি কইয়ার তুমার হড়িরে ভাত লইতো, ভাত খাইলিবায়, দেরি অইতো নায়, খাইলিবায়, খাইলিবায়। ও জি, এ রে, ও ভাই, ও ভাই, আয়, সাই গো ভাই, ও ভাই, আয়। কিতা অইছে আব্বা? কিতা অইছে না, ও ভাই, আয়, ও ভাই, আয়। কইয়ার রে, তোর বেটায় গিয়া কিতা আরম্ভ করছে? কেনে, কিতা করছে? তিন ফিলট খাইয়া আছে, কাটল তিন ফিলট। এমরা আমার, আমি নিজে ভাঙ্গিছি এক ফিলট, কইলাম খাইমু, দুগুয়া ডোয়া খালি মুখো দিছি, মুখো দিতে এমরা তো ই কিতা কও তুমি? ইস। ইনো কিতা অইছে? কিতা মাতো? কিতা অইছে না, ও ভাই আগুয়া, ভাই আগুয়া দামদে হুনবো। এমরা তিন ফিলট কাটল খাইয়া আছে, সারা গাঁও সবার কাটল খাইলতো না, কিতা দামদে কিতা করতো খিয়ালর মাঝে। আমি মনো করছিলাম, মনো কয় তুমারও দরিয়া বড়, এলকু দেখিয়ার না, তুমার থাকি আরো বড় দরিয়া তুমার দামদর। ওই বা আব্বা, আমি ইখান বুঝলাম না, বাড়িত তো তাইন ইলা কাটল উটল অততা খাইন না, তান কিতা উফরি উফরি লাগছে নি? ও, ইলা তো আমি কেউরে খাইতে দেখছি না, মাই গো মাই, আমিও তো খাই, কিন্তু ইলা তো খাই না। একটু দেরি অয় যদি এর মাঝে কান্দা ধরে, মাই গো মাই, আর ইনো যেন আমরা মাতরাম, যদি হুনে তে আরো বিপদ অইবো। অইছে, আর বাদ দেও, আর বাদ দেও, কুনবায় যদি হুনে হাছা কইছো, বেটা খাওয়াই দিবো। ওই, ওই, আরেক কথা হুনো, তুমি তো পারো ওটা উফরির ফু দেওয়াত। তে পারলেও দেখো না, মনে অয় উফরি উফরি লাগছে, একটু ফু দিয়া দেখো। ওই আব্বা, দেখো, দেখো। ও, কিতা করমু, কিতা করমু, ফুফা তো দেওয়া লাগবো সারার বাদে। এ দে, এক কাম করো, ভাত চাইরগু রেডি করো, ভাত চাইরগু। আচ্ছা, ই রেডি করমু নে, আগে ও দেখো গিয়া, খালি কান্দে কিতার লাগি, একটু ফু দিয়া দেখো। তুমরা আনছো দুগুয়া কাটল, আমি আরেকগু আনছি বান্ডা, তিনগু কাটলের মাঝে। খাইলেও তো অয় না, আবার কান্দা ধরে। আচ্ছা, তে এখন তুমি যাও গিয়া দেখো, দেখো। ও, কিতা করবা? কিতা করবা? তুমি হবায় যাও, হবায় যাও। আমি হবায়, আচ্ছা, যাও। তুমি ও ঘরো যাও। আয়, আয় রে, বাদে আরো কুনবায় খাইতো না। এ, কিতা অইলো তুমার? হ্যাঁ? কিতা অইছে তুমার? এরে, কিতা অইলো তুমার? ও আম্মা, তো কিতা অই গেল গে তান? ও দামান বেটা, কিতা অইলো? হ্যাঁ? তুমার আব্বারে ডাক দেও, আব্বারে ডাক দেও। আব্বা! ও আব্বা, কই গেলা আপনে? এরা হুনছো নি? ও ভাই, আও চাই। এরে, কিতা অই গেল তুমার? আখতা ধরি কিতা অই গেল? ও দামান, কিতা অইছে? কিতা অই গেল তুমার? ও দামান, দামান। এরা আইরায় নি? ও আইছইন, আইছইন। কিতা, কিতা? দেখো চাইন কিতা অইলো, ওই দেখো। অখন আইয়া দেখি আখতা ও মালা ফালাইন। দেখো না আব্বা, আখতা ধরি কিতা অই গেল তান? কিতা বেটা, কিতা অইছে? বুঝ পাইছি, তেমন কুন্তা নায়, কাটল বেশি খাইলিছে। আর আমার উফায়, ধরো, ধরো, উঠো, উঠো। হায় রে, আয়, হউ চাও, মানু থাকি বান্ডা পেটে গুই গেছে। ধরো, তো যে বও, বও। ও, সবাই হটো রে পুত। হবত করো, হবত করো। ও, চিন্তা করো। অতটা খাওয়ার দরকার আছিল নি বা? না করছি রে। তুমি মানছো না আমার কথা। মনে না জিগাইলাম আমি আর খাইতায় নি। কইলা দেখিয়া না তাইন আনিয়া দিলা। তে খাইলায় কেনে তুমার যদি পেটে না যারে? ওই, আমরা না খাইয়াও তুমারে দিলাম। শেষ অইতেও তুমি কান্দা ধরো। এর লাগি একটা একটা করি তিনটা কাটল ভাঙ্গিয়া তুমারে দিছি। আর অখন কিতা খাবো খালি বা? ওই বেটা, আমিও তো কাটল ভাঙ্গিছি, এক ফিলট ভাঙ্গিয়া খালি দুই ডোয়া না তিন ডোয়া খাইলাম, তাইন আমারে চিল্লানিয়ে তুমারে আনিয়া ও ফিলটও দিলাইলাম, খাইলায় তুমি। তো তুমার পেটে যদি যারে না, তে তো কইতায় বেটা, তুমি না খাইতায় করি পাগল অই গেলায়। আমি রে বাবা বারবার তুমারে কইছি, ইশারা ইঙ্গিতে বুঝাইছি, কারণ আমার গলা গলা বন্ধ অই গেছে, কাটলর রয়। মুখো তিন চাইরটা, গলাত তিন চাইরটা, পেটো ফুল, আমি কিলা মাততাম, জবান বারর না, জবান বারর না, আমি বারবার তুমারে ইশারা দিছি, আমি আর খাইতাম নায়। কান্দিয়ার, পাওর ধরিয়ার, আল্লাহ রাসুলর দোয়াই দিয়ার, যত কান্দি অত আনিয়া দেও, যত কান্দি অত আনিয়া দেও, মান সম্মানর ডরে খাইছি। এখন আমারে ডাক্তারর কাছে নেও। নেও, অপারেশন করো, আমারে কাটল বার করো। আমি মরি যাইমু। তে তোর অত আফাফির দরকার নাই বেটা। কাটল এগুয়া আনলে ও পথ থাকি দুগুয়া আনছে, টেন টেনাইয়া মাথাত করিয়া। এর মাঝে তুমি অনো কিতা কইতরায়, কিতা না, কে বুঝবায়, ঠিক করি তো কইতায়, খাইতায় না, হে? খাইতায় না। সারার বাদে কাটল খাইয়া দামান শেষ, কিতা করবায়? ওই যে মানে যে কইন একেবারে আসা যেলা সাজগুজ করে ইলা তুফান দে না। তো আইজ বুঝ পাইলাম, যেলা আফাফি করইন, নরুতা ইলা খাইতা পারইন না।